ও ক্লাচ করুন, সেকেন্ড গিয়ার লাগাইন। সিগন্যালটা অফ করছইন না। ও যতক্ষণ পর্যন্ত গাড়ি স্লো থাকবো, ততক্ষণ পর্যন্ত গাড়ি সাইডে দি চলবো। যেই স্পিড বাড়বো, তখন গিয়া মাঝখানে দি যাইবো। এখন সিগন্যাল অই গেছে ডাইন সাইডে। খেয়াল করুন যেন ভাই, বেশি তাড়াহুড়া করলে দিরাই না নি বাড়ি ভাই? তো দিরাই তো আর যাইতা না এখন। তে তো অত তাড়াহুড়া কিতা? তাড়াহুড়া কমাইয়া করুন। যাইন। ও একলা চালাইতে অইবো, একলা যদি না চালাইন, তে চালানি অইতো নায়। মানুষ অইলো, সিস্টেমটা অইলো তারে দিতে অইবো, তার মাথার উপরে কাম দিলাইতে অইবো। তে দেখবা বিপদো পড়িয়া কাম করি লাইবো। ক্লাচ করুন, ক্লাচ। ও, হাত নরম। ও, লাগাইন তিন, হাতরে নরম, ইলা নায়। ও ধরুন, হাত একবারে নরম করুন। ও। আগে ক্লাচ ছাড়ুন, এখন পুরা ছাড়িয়া ও স্পিড দিন। বাম হাত কই আছে আপনার? ছাড়ুক্কা accelerator. Just break, just break, clutch না, কিচ্ছু না, জাস্ট ব্রেক। ওকে। ডাইনে সিগন্যাল দিন। ও যে রাস্তার মাঝখানো সাদা দাগ টানে, সাদা দাগর অর্থ অইলো, ও সাদা দাগ যে সময় শেষ অইবো, ও সময় গিয়া ডাইনে ঘুরাইতা। ক্লাচ করুন, ব্রেক করুন। Clutch, break, break, ছাড়ুন ব্রেক। ঘুরান বামে। Signal of. ও ক্লাচ করুন, গিয়ার তিন লাগান। হাত নরম, ইলা নায় ভাই। একটু মাথারে ঠান্ডা রাখুন। হাত কই, হাত কই, বাম হাত কই? ক্লাচ ছাড়ুন পুরাটা। ওই যে পাওর গুড়ালিটা বডিত লাগাইয়া রাখুন। পাওর গুড়ালি যদি বডিত লাগাইয়া রাখেন, তে তো আপনার এই নিজেরই হ্যাঙ্গার করতে সুবিধা। আর নাইলে ইলা রাখলে রাখতে পারতেন না তো আপনার। স্পিড দিন, স্পিড দিন আপনি। এত গতি আছে, ছাড়ুন অ্যাক্সিলেটর। স্পিড বাড়ায়। তার সামন যেহেতু খালি, এর সামন খালি না নি, চাইলেও তো উবাইতো না। তো আপনি আপনার গতি বাড়াইলা। ক্লাচ করুন, চাইর লাগাই। হাত নরম, সোজা। বাম হাত কই আপনার? এই তো আরেক কোর্স করতে অইবো আপনার।